বাংলাদেশর মইধ্যে নাকি কিছু মাইয়াফোয়াইন কোরআনর ব্যাপারে আপত্তি তুইল্যে, ইসলামর ব্যাপারে, ইসলামর মইধ্যে সম্পদ বন্টন গরের দে বৈষম্য আছে, ইনসাফ ন গরে, বেশকম গইজ্যে, খাতিল গইজ্যে। কোরআনর ভুতরে বৈষম্য আছে বুলি হইলে তে কাফের না? হন না? এই মাইয়াফোয়াইন বেগ্গুন কাফের। সন্দেহ ছাড়া কাফের। যারা ইতারার হতা ইয়ানরে হক বুলি হয়, সইত্য বুলি হয়, বাস্তব বুলি হয়, ইতারা কাফের। মরতফোয়ারে যেন 2 আনা দিয়ে, মাইয়াফোয়ারে 2 আনা দঅন ফরিবো। মরতফোয়ারে যেন হ আনা দিয়ে, ভাইয়রে যেন 2 আনা দিয়ে, বইনরে হ আনা দঅন ফরিবো। নয়, ইয়ান ইনসাফ অইতো ন, জুলুম অইবো। নাউজুবিল্লাহ। কোরআনর এক্কান হুকুমরে অস্বীকার গইজ্যে, ইনকার গইজ্যে, জুলুম হইয়্যে, ইনসাফ নয় বুলি হইয়্যে। والذين كفروا। কাফের হারে হয় আল্লাহ বুঝার দে। ফর্দা ইবা ফরজ। কোরআনে ফরজ গইজ্যে, আল্লায় ফরজ গইজ্যে কোরআন। ফর্দা গরন মানে নারী স্বাধীনতা ছিন্ন গরন, নারী স্বাধীনতা খর্ব গরন। এন যারা হইয়েরে কোরআনর এই আয়াতরে অস্বীকার গইজ্যে, ইনকার গইজ্যে, কাফের হারে হয় বুঝার দে। والذين كفروا، والذين كفروا. এইভাবে আখেরাত হইতে এই বিশাল জগতর ভুতর যেতাইন, এই বিশাল জগৎ লইয়েরে আল্লাহ তাআলা বিস্তারিত বর্ণনা কোরআনত রাইক্যে, বিস্তারিত বর্ণনা হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান পবিত্র হাদিস ও সুন্নতত রাইক্যে। ফুরা আখেরাতরে অস্বীকার গইজ্যে। ফুরা আখেরাতর ইতাত্তে যিন গম ন লাগে, এক্কান অক, দুইয়ান অক, হয়েক্কান অক, অস্বীকার গইজ্যে। উন বেগ্গুন কাফের। উন বেগ্গুন, والذين كفروا, যারা কাফের অই গিয়ে। আল্লাহ ফরমার দে যারা কি অই গিয়ে? যারা অস্বীকৃতি জ্ঞাপন গইজ্যে। والذين كفروا মানে যারা অস্বীকৃতি জ্ঞাপন গইজ্যে। سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইতারারে আল্লাহর ভয় দেখাইলো, ন দেখাইলো, জাহান্নামর ভয় দেখাইলো, ন দেখাইলো, কবরর আজাবর ভয় দেখাইলো, ন দেখাইলো, হনো অবস্থাত এই কাফেরে ইমান আইনতো ন। কাফের যিবা এমন ভয়ানক উগ্গা জানোয়ার, কাফেরর কুফরি এমন এক ভয়ানক দোষ, এই দোষান একবারে যার ভিতরে গাড়ি গিয়ে, لا يؤمنون, ইতারা কি আইনতো ন? ইমান আইনতো ন। والذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. জাহান্নামর হতা হইতে হইতে রুহ দি ফেলাইলো, ইমান আইনতো ন। জাহান্নামর হতা ন হই জন্নতর হতা হইলো, ইতারারে কি আইনতো ন? আল্লাহর আজাব কঠিন, কিয়ামত পর্যন্ত চিল্লাইলেও ইমান আইনতো ন। আল্লাহর নিয়ামত অসীম অনন্ত, কিয়ামত পর্যন্ত বুঝাইলেও এই জালেম অনে কি আইনতো ন? আল্লাহর ইমান আইনতো ন, আল্লাহর নিয়ামতর ইমান। ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة. আল্লাহ তাআলা ইতারার অন্তরর মইধ্যে সিল গরি দিয়ে, ইতারা সইত্য বুইজ্যে ন। وعلى سمعهم, আল্লাহ তাআলা ইতারার শ্রবণ শক্তির মইধ্যে সিল মারি দিয়ে, হক কথা হুইনতো ন। وعلى أبصارهم غشاوة। এই কাফেরর চোগর মইধ্যে ফদ্দা ফরি গিয়ে, কি ফরি গিয়ে? কাফেরর চোগত দুনিয়ার নাচ, গান, রং, তামাশা, যত নোংরামি আছে, ইনর ফদ্দা ফরি গিয়ে। ইনর ফদ্দা হডে ফরি যায়? কাফেরর চোগত, কাফেরর চোগত, কাফেরর চোগত। وعلى أبصارهم غشاوة أولئك لهم ولهم عذاب عظيم। আল্লাহ তাআলা ফরমাদ্দে, বিশাল ভয়ানক আযাব ইতারাল্লাই তৈয়ার রাহা গিয়ে। কারাল্লাই? জাহান্নাম, জাহান্নামর বিশাল ভয়ানক আযাব তৈয়ার রাহা গিয়ে দে কারাল্লাই? কাফেরল্লাই, কাফেরল্লাই। জন্নতর অফুরন্ত নিয়ামত, অফুরন্ত শান্তি, অফুরন্ত সম্মান, অফুরন্ত হায়াত তৈয়ার রাহা গিয়ে দে মোমেনল্লাই। কাল্লাই? পৃথিবীত ইসলাম ধর্ম যখন আল্লাহ তাআলার তরফত্তুন প্রচার অইল, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রচার গইল্যো, প্রসার গইল্যো, ইসলামর দাওয়াত দিল, আল্লাহ তাআলার বন্দা অলরে কোরআনে মজিদ নাজিল অইল। গোডা দুনিয়ার মানুষ তিন ভাগে ভাগ অই গিয়ে। কোরআন নাজিল অইয়ের মানুষ বেগ্গুন তিন দলে বিভক্ত অই গিয়ে। এক দলর নাম অইয়ে যে মুমিন, আর এক দলর নাম অইয়ে যে কাফের, আর এক দলর নাম অইয়ে যে মুনাফিক। কোরআনে মজিদর একেবারে শুরু দিয়েরে আল্লাহ তাআলা এই তিনুয়া দলর পরিচিতি গোডা বিশ্ববাসীর সামনে তুলি ধরের। যারা ঈমান আইন্যো, কোরআনর উঅর, মোমেন, ইতারার পরিচয়। যারা ফুরাফুরি বিরোধিতা গইল্যো, অস্বীকার গইল্যো, ইতারার পরিচয়। যারা উঅরদি মানে যে ইয়ান দেহাইয়ে, অন্তরে মানি ন লয়, ইতারার পরিচয় আল্লাহ তাআলা, আল্লাহ তাআলার পবিত্র ভাষায় সীমাহীন উন্নত নিয়মে বন্দার সামনে তুলি দিইয়ে। আল্লাহ তাআলা ফরমার, الذين يؤمنون بالغيب, যারা গায়বর জগতে বিশ্বাস রাখে। অদৃশ্য জগতে বিশ্বাস রাখে। গায়বর জগৎ আল্লাহ তাআলা অনেক জগৎ সৃষ্টি গইজ্যে। হতাইন বন্দার সামনে প্রকাশ গরি দিয়ে, আসমান আঁরার সামনে প্রকাশ গরি দিয়ে, জমিন প্রকাশ গরি দিয়ে, আকাশ, বাতাস, অন, ফানি, গাছফালা, তরু, লতা, অসংখ্য রহমর জীব জন্তু, ফোঁকা মাকড় ইত্যাদি। আল্লাহ তাআলা ইনরে বন্দার চোগুর সামনে রাইক্যে। ফানি উগ্গা জগৎ বন্দার চোগুর সামনে। অন উগ্গা জগৎ বন্দার চোগুর সামনে। বাতাস উগ্গা জগৎ বন্দার সামনে। এরে হইম্মে বহু জগৎ। এইনরে হয় যে দৃশ্য জগৎ। আলমে শুহুদ। ইসলামর পরিভাষায়, কোরআন হাদিসর পরিভাষায় আলমে শুহুদ, দৃশ্য জগৎ। আল্লাহ তাআলা আরো অসংখ্য হতান জগৎ সৃষ্টি গইজ্যে দে, ইন আল্লাহর সামনে আল্লাহ রাই দিয়ে। হতাইনর ব্যাপারে আছে যে ইয়ান আল্লাহ তাআলা জানাইয়ে। জগৎ ইন আল্লাহর সামনে, বন্দার সামনে ন। জগৎ ইন হার সামনে? আল্লাহর সামনে আছে। বন্দার সামনে জগৎ ইন আল্লাহ ন দে, বন্দারে ন দেহার, এহন ন দেহার। কিন্তু জগৎ ইন আল্লাহ সৃষ্টি গরি রাইক্যে, ইন আছে। সৃষ্টি গরি রাইক্যে, ইন আছে। আল্লাহ তাআলা ইনর ব্যাপারে কোরআনর মইধ্যে নিজর ভাষায় বন্দারে জানাই দিয়ে। পয়গম্বর অলর মারেফতে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মারেফতে আল্লাহ তাআলা বন্দারে জানাইয়ে, আঁর বন্দা অলরে হই দঅ, তারার অজানাত, তারার আনদেহাত, এরে হইম্মে উগ্গা জগৎ আছে, এরে হইম্মে উগ্গা জগৎ আছে, এরে হইম্মে উগ্গা জগৎ আছে। আল্লাহ তাআলা ইতানারে জানাই দিয়ে, অর্ডার দিয়ে বন্দারে জানাই দিবার লাই। ইতানা বন্দারে জানাই দিয়ে, উম্মতরে জানাই দিয়ে। যে সমস্ত জগৎ আছে যে, তৈয়ার অইয়ে যে, আঁরা কেউ ন জানি, কেউ ন দেখি, আঁরার সামনে নাই। আল্লাহ তাআলা জানাইয়ে জগতউনর হতা। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জানাইয়ে জগতিয়ুনর হতা। আল্লাহ তাআলার উঅর ফুরা আস্থা রাখি, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর পরিপূর্ণ আস্থা রাখি, এই আল্লাহ হই দিয়েনর উঅর, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হই দিয়েনর উঅর, এই জগতউন সত্য, জগতউন বাস্তব, এডে হনো ভুল নাই, ভেজাল নাই। দিনর দুঁইজ্জে সূর্য আছে দে ইয়ানরে যেরে হইম্মে বিশ্বাস গরি লই, ইয়াত্তুনও বেশি বিশ্বাস গরি লই জগতউন আছে দে ইয়ানর উঅর। কিয়া? দিনর দুঁইজ্জে সূর্য মাথার উঅর চোগে দেখের দে। ইয়ানর উঅর চোগে দেখেদ্দে ইয়ানর উঅর বিশ্বাস গরিদ্দে। কিন্তু জন্নত আছে বুলি হদ্দে আল্লাহ তাআলা। জন্নত আছে, তৈয়ার অই গিয়ে, এই হতা ইয়ান হদ্দে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর চোগর উঅর নির্ভর গরি যিয়ানরে বিশ্বাস গরির, আল্লাহ তাআলার উঅর নির্ভর গরি যিয়ানরে বিশ্বাস গইজ্জুম, ইয়ান বউত বড় ন না? আঁর হানর উঅর নির্ভর গরি, হানে ফন্নি, হানর উঅর নির্ভর গরি যিয়ানরে বিশ্বাস গরির, আল্লাহ তাআলার উঅর নির্ভর গরি যিয়ানরে বিশ্বাস গইজ্জুম, ইয়ান বউত বড় ন না? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর নির্ভর গরি যিয়ান বিশ্বাস গইজ্জুম, ইয়ান বউত বড় ন না? আল্লাহ তাআলার উঅর পরিপূর্ণ আস্থা রাখি, মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মহান সত্যবাদী, ইতেনুর পরিপূর্ণ আস্থা রাখি, যেতাইন আনদেহা জগতর হতা আল্লাহ তাআলা বন্দারে হইয়ে, যেতাইন আনদেহা জগতর হতা নবী আকরম সাল্লাল্লাহু আলাইহি সাল্লামে উম্মতরে হইয়ে, ইন বাস্তব, ইন আছে, ইন সম্বন্ধে যা হইয়ে, ইন বেগ্গিন সত্য, এন বিশ্বাসে বিশ্বাস গরিলন, যে বিশ্বাসর মইধ্যে হনো রকমর টলমল ভাব নাই। ইনরে এন বিশ্বাসে বিশ্বাস গরিলন, যে বিশ্বাসত হনো রকমর ভেজাল নাই, ত্রুটি নাই, দোষ নাই। জিনিস ইনরে এন বিশ্বাসে বিশ্বাস গরিলন, যে বিশ্বাসর মইধ্যে হনো রকমর সন্দেহ নাই, যে বিশ্বাসর মইধ্যে হনো রকমর আপত্তি নাই, যে বিশ্বাসর মইধ্যে হনো রকমর গড়বড় নাই, এরকম বিশ্বাসে বিশ্বাস গরিলন, তারে হয় যে ইমান। যারা গায়বর জগত অলরে নির্ভেজাল বিশ্বাসে বিশ্বাস গরিলে, গায়বর জগৎ যেন আঁরা রুহ যনর ফোঁয়ারে ফোঁয়ারে কবরর জগৎ নামে, বরজখর জগৎ নামে জগৎ উগ্গাত যাইয়ুম গই। জগৎ ইবে সত্য। এডে সুগও আছে, দুগও আছে। এডে জন্নতও আছে, জাহান্নামও আছে, কবরর জগতত। এডে আজাবও আছে, নিয়ামতও আছে। দুনিয়ার মইধ্যে এরকম এরকম হাজ গইল্লে কবরত এরকম এরকম আজাব অইবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়ে দে, দুনিয়ার মইধ্যে হাম ইয়ান ইয়ান গইল্লে, আনদেহা জগৎ, কবরর জগতর মইধ্যে সুখ ইয়ান ফাইবো, নিয়ামত ইয়ান ফাইবো। আঁরারে হইয়ে দে হনে? হযরতে মুহাম্মদ মুস্তাফা। এরকম যেতাইন গায়বর জগতর বৃত্তান্তর হতা আল্লাহ তাআলা হইয়ে কোরআনে মজিদ। আল্লাহ তাআলা ফরমান, ومن خاف مقام ربه, যারা আল্লার সামনে কিয়ামতর দিন থিয়ান ফরিবো যে, সব সময় ইয়ানর ভয় অন্তরত রাইক্কে। তারারে আল্লাহ তাআলা দুইয়ান জন্নত দিবো হর। এই দুইয়ান জন্নত হর যে দুনুয়ান গাইবর জগৎ। আল্লাহ যেনে হর এনে বিশ্বাস গরিল, নির্ভেজাল বিশ্বাস, ত্রুটিহীন বিশ্বাস, সন্দেহমুক্ত বিশ্বাস, ভেজালমুক্ত বিশ্বাস। যারা আল্লাহর সামনে থিয়ানর ডর ইয়ান ভিতরে রাখিয়েরে হায়াত হাডাইয়ে। আঁই নামাজ ফরি গিয়ে আল্লাহর সামনে থিয়ান ফরিবো। আঁই নামাজ ন ফরি গিয়ে আল্লাহর সামনে থিয়ান ফরিবো। আঁই হাছা হতা হইজ্জি, আল্লাহর সামনে থিয়ান ফরিবো। মিছা হতা হইজ্জি, ইয়ানর লাই আল্লাহর সামনে থিয়ান ফরিবো। এ হতার লাই সব সময় হার ডরে রই, আল্লাহর সামনে থিয়ান ফরিবো দে ইয়ানর ডরে রই, তারারে আল্লাহ তাআলা দুইয়ান জন্নত। এই দুইয়ান জন্নত হইতে দুইয়ান গাইবর জিনিস, গাইবর হতা। ইয়ানর প্রতি এন বিশ্বাস রাইক্যে যে শক্তিশালী, দিনর দুঁইজ্জে সূর্যরে মাথার উঅর দেখি যেরইম্মে বিশ্বাস গইজ্জে সূর্য উইট্যে, সূর্য মাথার উঅর, ইয়াত্তুন বেশি বিশ্বাস গইজ্জে জন্নত দুইয়ান দিবো, জন্নত আছে হতা ইয়ানর উঅর। কারণ সূর্য মাথার উঅর চোগে দেইক্যে যায়। দুইয়ান জন্নত আল্লাহরে ডরাইন্যার লাই আল্লাহ রাইক্যে দে ইয়ান আল্লাহ হদ্দে। হনে হদ্দে? জাহান্নাম অদৃশ্য জগৎ, আনদেহা জগৎ। আঁরা দেখি নে, জাহান্নামর মইধ্যে আজাবর যে আজাবর আওয়াজ উন ফুন্নি নে, জাহান্নামর দুর্গন্ধ নাকত লাইগ্যে নে, জাহান্নামর গরম ইয়ান গাত বাইজ্জে নে। জাহান্নামর ব্যাপারে দুনিয়ার মইধ্যে জানিবার হনো রাস্তা নাই। জাহান্নাম আছে, জাহান্নাম তৈয়ার অই গিয়ে গই, ইয়ান জানাইয়ে যে আল্লাহ তাআলা কোরআনত। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জানাইয়ে যে তান পবিত্র বাণীত। যেন আল্লাহ তাআলা কোরআনত ফরমার, إن جهنم كانت مرصادا। অ বন্দা, হনো সন্দেহ নাই, জাহান্নামর নামে যে জগৎ আঁই সৃষ্টি গরি রাইক্যি, এই জাহান্নামর জগৎ ইবা তৈয়ার অইয়েরে বই রই অপেক্ষাত আছে। হারাল্লাই অপেক্ষা গরেদ্দে? যারা জাহান্নামত আবাদুল আবাদ থাইবো ইতারাল্লাই। যারা জাহান্নামত অনন্তকাল থাইবো, ইতারাল্লাই জাহান্নাম 24 ঘন্টা প্রতি মুহূর্ত অপেক্ষাত আছে। আল্লাহ ফরমাদ্দে, إن جهنم كانت مرصادا। এই জাহান্নাম, জাহান্নাম অপেক্ষাত আছে। ইন বেগ্গিন গাইবর জগতর হতা, হড়ের হতা। এই গাইবর জগতে যারা নির্ভেজাল, নিষ্কলুষ, ত্রুটিমুক্ত, ভেজালমুক্ত বিশ্বাস রাখে, আল্লাহ হইয়ে দে ইয়ানর উঅর আস্থা রাখে, নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জানাইয়ে যে ইয়ানর উঅর কি রাখিয়েরে? আস্থা রাখিয়েরে। এই যে হাশর, হাশরর ময়দান, কিয়ামত, কিয়ামতর ময়দান, ইন বেগ্গিন গাইবর জগৎ। আঁরাত্তে জানিবার, বুঝিবার, নিজে নিজে নিজর জ্ঞানে বুদ্ধি হনো রাস্তা নাই। আক্কলে, জ্ঞানে, বিজ্ঞানে কেয়ামত যে সইত্য ইয়ান জানিবার হনো রাস্তা আছে না? ইন হইয়ে দে হনে? আল্লাহ তাআলা কোরআনে মজিদত। ইন বুঝাইয়ে দে হনে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান পবিত্র বাণীত। আল্লাহ তাআলার উঅর ফুরা আস্থা রাখি, নির্ভেজাল, নিষ্কলুষ, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর পরিপূর্ণ আস্থা রাখি, কেয়ামত, হাশর, নশর লইয়েরে যেতাইন হতা হইয়ে আল্লাহ তাআলা, যেতাইন বৃত্তান্তর বয়ান দিয়ে হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, ইনর উঅর যারা ঈমান রাখে, ইনরে যারা নির্ভেজাল, নিষ্কলুষ বিশ্বাসে বিশ্বাস গরে। الذين يؤمنون بالغيب. মানুষ উগ্গা ফস্রাব গরের, ফস্রাব হঅরত ফরের, গঅত ফরের। ফস্রাব গরিয়েরে ঢিলা ন গরে, যেভাবে ফানি লন ফরে, এভাবে ফানি ন লয়। ফস্রাব ইন ফস্রাবর জাগার মইধ্যে আইজো ভিজার অই গিয়ে গই তেবার। যারগই হাঁডিয়েরে গঅত বাজের ইন, হঅরত বাজের। ইনর হনো খবর নাই। ফেস্রাব গঅত বাজের, হঅরত বাজের, ফেস্রাবর ফোডা ফরের গঅত। গরু ছঅলর ফেস্রাব, মানুষর ফেস্রাব। কিন্তু খবর নাই। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, এই মানুষ ইবার কবরত আজাব অর। কবরর ঢাকদি আঁডি যেতে হুজুরে হঠাৎ থিয়াই গিয়ে গই। থিয়াইয়েরে ফরমাদ্দে, কবর দুনুয়াত আজাব অর। কবর দুনুয়াত কি অর? তইলে কবরর জগৎ গাইবর জগৎ। এই গাইবর জগতর মইধ্যে আজাব অর বুলি হঅদ্দে হনে? হযরতে মুহাম্মদ মুস্তাফা। ইয়ানও গাইবর হতা। ফেশাবর হারনে আজাব অর বুলি হঅদ্দে ইয়ানও গাইবর হতা। এনে নয়? আজাব অর বুলি হঅদ্দে ইয়ানও গাইবর জগতর হতা। ফেশাবর হারনে আজাব অর বুলি হঅদ্দে ইয়ানও গাইবর জগতর হতা। কিন্তু জানাদ্দে হনে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এইভাবে যেতান গাইবর জগতর হতা আল্লাহ তাআলা বন্দারে হইয়ে, নবী আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে উম্মতরে জানাইয়ে, ইনর উঅর যারা কি রাখে, নির্ভেজাল, নিষ্কলুষ, পরিপূর্ণ, মজবুত বিশ্বাস রাখে। এন বিশ্বাসে বিশ্বাস রাখে যে হনো শক্তি এডে লাড়িত চাড়িত ন ফারে, হনো শক্তি এডে গড়বড় গরিত ন ফারে। এরকম বিশ্বাসে বিশ্বাস গরনরে হঅ যে ইমান। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবরস্থানর ঢাকদি, কবরর ঢাকদি আঁডি দে। হঠাৎ থিয়াই গেল গই। ফরমার কি, কবর দুনুয়াত আজাব অর। উগ্গা উগ্গত লই উগ্গর কবরর মইধ্যে আজাব অদ্দে। ঘর মইধ্যে, হোঁয়ারর মইধ্যে ফেশাব ফরদ্দে, ইয়ানর লাই হনো ফরোয়া নাই। ইয়ানর প্রতি হনো বাধার ব্যবস্থা ন গরে, হনো আড়র ব্যবস্থা ন গরে। وأما الآخر فكان يمشي بالنميمة. আর উগ্গর কবরত ইবার উঅর আজাব অদ্দে, মানুষ ইবার অইব্যাস, ইতার হতা ইতারে লাগায়, ইতার হতা ইতারে লাগায়। ইতার হতা ইতারে হয়, ইতার হতা ইতারে হয়, হদ্দিয়া বাজাই দে, ফেঁচ বাজাই দে। সমাজর মইধ্যে অশান্তি সৃষ্টি গরি দে। এরইম্মা হদুয়া মানুষ আছে না ন আছে? মানুষ ইবার কবরর মইধ্যে আজাব অর বুলি হদ্দে হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ কবরত আজাব অদ্দে হর বুলি, আজাবর হতা ইয়ান গাইবর হতা। মানুষ ইবার কবরত আজাব অর বুলি হদ্দে ইয়ান গাইবর হতা। বদদোয়া গরনর হারনে আজাব অর, ইয়ানও গাইবর হতা। কি গরনর হারনে? বদদোয়াগিরি গরনর হারনে কি অর? কবরর মইধ্যে আজাব অর, ইয়ানও গাইবর। এরহইম্মা যেতাইন আনদেহা জগতর হতা, গাইবর জগতর হতা আল্লাহ তাআলা বন্দারে জানাইয়ে, ফুনাইয়ে, নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝাইয়ে, ইনর প্রতি যারা পরিপূর্ণ নির্ভেজাল ইমান রাখে, الذين يؤمنون بالغيب, যেন আল্লাহ তাআলা কোরআনে মজিদত ফরমার, الذين يأكلون الربا, যারা সুদি হারবার গরে, সুদি লেনদেন গরে। দুনিয়ার মইধ্যে এরইম্মা উগ্গা দল আছে না ন আছে? লাখ লাখ মানুষ আছে, কোটি কোটি মানুষ আছে, যারা সুদি লেনদেন গরে। মুসলমানও তো আছে, কাফেরর মইধ্যে একচেটিয়া আছে, আছে না ন আছে? আল্লাহ তাআলা ফরমাদ্দে, যারা সুদি হারবার গরে, সুদি লেনদেন গরে, হালিয়া কিয়ামতর দিন যেঁত্তে বিয়াগ্গুন কবরত্তুন উডি যাইবো, এই সুদি হারবারি অল কবরত্তুন যেনে তেনে উডিত ফাইত্তো ন। সুদি হারবারি অল, সুদি ব্যবসায়ী অল কবরত্তুন যেনে তেনে উডিবো। তবে যেনে তেনে উডিত ন ফারিবো। হনকিয়ারে জিনে ফাইলে, আসরে ফাইলে, ভূতে ফাইলে, ফেরতে ফাইলে, মানুষ ইবার যে ভয়ানক পরিস্থিতি অয়, এরহইম্মা পরিস্থিতি লইয়েরে মানুষ ইবা কবরত্তুন উডিবো। এ কবরত্তুন উডিবো বুলি হদ্দে ইয়ান গাইবর জগতর হতা। কবরত্তুন উডির বুলি হদ্দে ইয়ান হডিয়ার হতা? হদ্দে হনে? আল্লাহ তাআলা। হদ্দে হনে? আল্লাহ তাআলা। কেনে উডিবো ইয়ান গাইবর জগতর হতা। যেনে তেনে উডিত ফাইত্তো ন, এনে উডিবো। যেনে তেনে উডিত ফাইত্তো ন, এনে উডিবো বুলি হদ্দে ইয়ান গাইবর জগতর হতা। হদ্দে হনে? আল্লাহ তাআলা। আল্লাহ তাআলা হর ইয়ানর উঅর পরিপূর্ণ আস্থা বিশ্বাস রাখি, এই গাইবর জগতর হতা ইয়ানরে পরিপূর্ণভাবে, নির্ভেজালভাবে, শক্তিশালীভাবে বিশ্বাস গরি লন, তারে হোয়া যায় গাইবর জগতে, আনদেহা জগতে ইমান আনন, আনদেহা জগতর প্রতি ঈমান রাখন। الذين يؤمنون بالغيب. আল্লাহ তাআলা ফরমান, وأزلفت الجنة للمتقين. আল্লাহ। কিয়ামতর দিন মোমেন অল যিয়ত আছে, আল্লারে ভয় গরি হায়াত হাডাইয়ে দে মানুষ উন যিয়ত আছে, ইয়ত জন্নতরে এঁচেরাইয়েরে ইতারার হাছে লই আনিবো। মোমেন অলরে এঁচেরাইয়েরে জন্নতর হাছে নিবো যন। জন্নতরে এঁচেরাইয়ে হার হাছে আনিবো? ইয়ান সম্বন্ধে যখন আল্লাহ। আর কাফের অলরে এঁচেরাইয়েরে জাহান্নামর হাছে নিবো। বেইজ্জত গরেদ্দে। জন্নতরে এঁচেরাইয়েরে মোমেনর হাছে আনের। وأزلفت الجنة للمتقين غير بعيد. আর বেঈমানরে এঁচেরাইয়েরে হডে লই যার? জাহান্নামর হাছে লই যার। জন্নতরে মোমেনর হাছে লই আনের, ইয়ান গায়বর জগতর হতা। হতা ইয়ান হঅর যহনে আল্লাহ তাআলা, আল্লাহ তাআলার কোরআন। এই আল্লাহ তাআলার উঅর পরিপূর্ণ আস্থা রাখি, গায়বর জগতর যে হতান আল্লাহ তাআলা এই আয়াতত হইয়ে, ইয়ানর উঅর ঈমান রাখন, ইয়ানরে নির্ভেজাল বিশ্বাসে বিশ্বাস গরি। আঁই উদাহরণস্বরূপ হয়েকখান দেখাই দিই। ন, গোডা কোরআনে মজিদর মইধ্যে এইভাবে হতা একখান দুইয়ান, হাজার হাজার। এইভাবে হতা নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র বাণী একখান দুইয়ান ন, লাখ লাখ। গায়বর হতা যিয়ান জাইন্যুম নির্ভেজালভাবে ইয়ানর উঅর ঈমান আইন্যুম। الذين يؤمنون بالغيب. যারা আনদেহা জগতে বিশ্বাস রাখে। ويقيمون الصلاة. নামাজ আদায় গরি দে। গায়বর জগতর প্রতি ঈমান রাখিলে মানুষ ইবা নামাজ ছাড়িত ফারিবো অসম্ভবর মতো। গায়বর জগৎ সইত্য ঈমান আনিলে নামাজ সইত্য ন, নামাজরে দাম দিতো ন, নামাজরে গুরুত্ব দিতো ন, নামাজর ধারে ফাশে যাইতো ন, অসম্ভব। আল্লাহ তাআলা ফরমার, যারা গায়বর জগতে ঈমান রাখে, নামাজ আদায় গরি দে, নামাজ কি গরি দে? নামাজ আদায় গরন মানে নামাজ ইয়ান আল্লাহ তাআলার তরফত্তুন আমানত। প্রত্যেক মুসলমানর হাতর মইধ্যে আল্লাহর তরফত্তুন ইয়ান আমানত আইস্যে দে। আমানত ইয়ানর মালিক অইয়্যে দে আল্লাহ তাআলা। আল্লাহ তাআলার আমানত, আল্লাহ তাআলারে আল্লাহ গছিল যে হিসাবে বুঝাই দঅন ফরিবো। আঁর হক এক্কান অনর হাছে আমানত রাক্কি। আঁরে বুঝাই দিতে আঁই গছিল যে এই হিসাবে বুঝাই দঅন ফরিবো। আঁই গছি ন লইয়েরে এইভাবে বুঝাই দিলাই, আঁই লইয়ুম না, অনে লইবান না? অনর কাছে 1000 টিঁয়া আঁই আমানত রাক্কি। আঁই অনরে যেভাবে টিঁয়াউন দি আতত বুঝাই, অনে আঁরে দিবার সমত এভাবে বুঝাই দন ন ফরিবো? অনে যদি আলমারিত্তুন নেলাইয়েরে এক কামলা উঠে ফেলে, এই যা, কিয়া তোর টিঁয়া বুঝি লবি। এরইম্মা লইবান না মানে? গনা ফরা ছাড়া টিঁয়া মেলাই দিয়ে রাস্তাত কত লইবো? লইবো না? অনে লইবান না, লইবান না, লইবান না? বুঝন ফরিবো। যারা গায়েবর জগতে ঈমান রাখে, বিশ্বাস রাখে, ويقيمون الصلاة, নামাজ আদায় গরি দে। নামাজ কি গরি দে? আদায় গরি দে। ومما رزقناهم ينفقون. আল্লাহ তাআলা ফরমান, আঁই আঁর বন্দারে যা নিয়ামত দান গইজ্জি, রিজিক দান গইজ্জি, আঁর বন্দায় ভোগ গরিবার লাই। রিজিক মানে আল্লাহ তাআলা বন্দারে যিয়ান ভোগ গরিবার লাই দে, ইয়ান হঅ দে রিজিক। আল্লাহ তাআলা বন্দারে যিয়ান কিনিবার লাই দে, ইয়ান অইয়্যে দে আল্লাহর রিজিক। আঁই তারে যা রিজিক দান গইজ্জি, এত্তুন কিছু তে ভোগ গরে, আর কিছু যিয়ত বিয়য় গইল্লে আল্লাহ রাজি, ইয়ত বিয়য় গরে। সমস্ত সম্পদর মালিক আল্লাহ। কিয় ন? বেগ্গিনর মালিক হন? আল্লাহ তাআলা বন্দার আতত আমানত দে যে, যারে যেদ্দুর দিয়ে কি দিয়ে দে? আমানত দিয়ে দে। মালিক হন? এবারে মালিকর সম্পদ, মালিকর ইচ্ছে বিয়য় গরন ফরিবো, লাড়াচাড়া গরন ফরিবো, না গোলামর ইচ্ছে লাড়াচাড়া গরিবো? ইবা একবার সোজা কথা ন না? সম্পদ মালিকর ইচ্ছে লাড়াচাড়া অইবো। গোলামর ইচ্ছে সম্পদ কি অইতো ন? লাড়াচাড়া। আঁই তারারে যা রিজিক দান গইজ্জি, রিজিক ইন গাট্টি বাঁধি লইয়েরে বই ন থাকে। ইন যিয়ান যিয়ত বিয়য় গরন ফরে, ইয়ত বিয়য় গরি ফেলা। যিয়ান যেডে ফোঁছান ফরে, এডে ফোঁছাই দে। ইয়া তারা ব্যাংকরে টিঁয়ার গোলা বানাই, ব্যাংকত অজম ন অইতো লাইলে, বিল্ডিংর মইধ্যে রুম দুইয়ান চাইরগানরে টিঁয়ার গোলা বানাই। এইভাবে সম্পদরে গোলা বানাই, আল্লাহর বন্দা অলরে আল্লাহর সম্পদত্তুন বঞ্চিত রাখি দুনিয়াত্তুন গেলে পরিণতি বেশি খারাপ অইবো, ভয়াবহ অইবো। আল্লাহ তাআলা দুনিয়ার মইধ্যে বন্দারে সম্পদ দে যে, ইন খরচ গরিবার লাই, ব্যয় গরিবার লাই, সম্পদরে সম্পদর জাগাত ব্যবহার গরিবার লাই। আল্লাহ তাআলা দুনিয়ার মইধ্যে বন্দারে সম্পদ দে যে, সম্পদরে সম্পদর জাগাত ব্যবহার গরিবার লাই, ব্যয় গরিবার লাই। তইলে আল্লাহর সম্পদ আল্লাহর ইচ্ছে মতে ব্যয় অইবো না বন্দার ইচ্ছে মতে ব্যয় অইবো? ইয়া আঁরা নিজর ইচ্ছে মতে গরিজ্জি না আল্লাহর ইচ্ছে মতে গরিজ্জি? মাইফুয়া না চাইজ্জি? যত রকমর অবৈধ হাম, খাসারা হাম, লাখ লাখ টিঁয়া, কোটি কোটি টিঁয়া ব্যয় গরিয়েরে গরিজ্জি। ইন গোলাইম্মা, গোলাইম্মার ইচ্ছে মতে যেন মনে হয় এন গরের। নাকি মালিকর ইচ্ছে মতে পরিচালিত গরের? মোমেন হজন হারা? আল্লাহ ফরমাদ্দে কোরআনত, যারা আনদেখা জগতে বিশ্বাস রাখে, নামাজ আদায় গরিবে, আঁই যা নিয়ামত তারারে দান গইজ্জি, ইনরে কুক্ষিগত গরি গাঁঠি বাঁধি রাখি ন দে, যিয়ান যেনে যিয়ত ব্যয় গরন ফরে, ইয়ত এনে কি গরে? ব্যয় গরে। তিন্নান কথা হই। হয়ান কথা হই? উগ্গা আয়াতত তিন্নান কথা। যারা গায়বর জগতে বিশ্বাস রাখে, নামাজ আদায় গরি দে, আঁর দিয়া নিয়ামত গাঁঠি বাঁধি ন রাখে, কুক্ষিগত গরি ন রাখে, আঁর দিয়া নিয়ামত আঁর ইচ্ছে মতে খরচ গরে। হন কথা হই? তিন্নান। والذين يؤمنون بما أنزل إليك وما أنزل من قبلك. আল্লাহ তাআলা আদম আলাইহিস সালাতু ওয়াস সালামর আমলত্তুন নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমল ফইজ্জন্ত বন্দারে রাস্তা দেহাইবার লাই, বন্দারে ফথ দেহাইবার লাই। বন্দা হায়াত্তান কেনে হাডাইবো বুঝাই দিবার লাই। বন্দা জীবন্নান, দুনিয়ার হায়াত্তান কেনে হাডাইবো বুঝাই দিবার লাই। নবী অলর উঅর, পয়গম্বর অলর উঅর বউত কিতাব নাজিল গইজ্জে, অবতীর্ণ গইজ্জে। সরাসরি হার তরফত্তুন গইজ্জে যুন? আল্লার তরফত্তুন। উন হনো গ্রন্থকারর রচিত গ্রন্থ ন। হনো লিখকর লিখিত বই পুস্তক ন। আল্লাহ তাআলা নিজর কিতাব সরাসরিভাবে নবীর হাছে ফোঁছাইয়ে, বন্দারে ফথ দেহাইবার লাই, বন্দারে সইত্য উজু ডাকিবার লাই, যিয়ান বাস্তব সইত্য ইয়ান বুঝাই দিবার লাই। বউত কিতাব নাজিল। বউত কিতাবর মইধ্যে চাইরগো বড়। বউত কিতাবর মইধ্যে হগো বড়? এই চাইরগোর মইধ্যে প্রথম নাজিল অইয়ে দে তাওরাত। ইয়ার ফরে নাজিল অইয়ে দে জবুর। তাওরাত নাজিল অইয়ে মুসা আলাইহিস সালামর উঅর। জবুর নাজিল অইয়ে হযরতে দাউদ আলাইহিস সালামর উঅর। আর উগ্গা অইয়ে দে ইঞ্জিল, ইবা নাজিল অইয়ে দে হযরতে ঈসা আলাইহিস সালাম। আর উগ্গা নাজিল অইয়ে দে সর্বশেষ কিতাব কোরআনে মজিদ, ইবা নাজিল অইয়ে দে হযরতে মুহাম্মদ মুস্তফা। এসব এই কিতাবুন বিয়াগ্গুনর ভুতর যেতাইন হতা হই, এডে বন্দার হনো হতা নাই, বেগ্গিন আল্লার হতা। আল্লাত্তে যেন ভেজাল নাই, আল্লার হতাত ভেজাল নাই। আল্লাত্তে যেন হনো দোষ নাই, আল্লার হতাত। আল্লাত্তে যেন ত্রুটি নাই, আল্লার হতাত। আল্লাহ যেন ভেজাল মুক্ত, আল্লার হতা ভেজাল মুক্ত। এনে হতা বউত। উন বিয়াগ্গুন আল্লার কিতাব, আল্লার কালাম, আল্লার হতা। উন বেগ্গুন বাস্তব, উন বেগ্গুন সত্য। এই মোটরর এজমাল ইভাবে, এইভাবে কিতাবুন যে হাছা, ইয়ানর উঅর যারা ইমান আইন্যে। কিতাবুন বাস্তব সত্য। এই কিতাবুন যে বাস্তব সত্য, ইয়ানর উঅর কি আইন্যে? তবে সমস্ত কিতাব বেগ্গুন বিলুপ্ত অই গিয়ে, আল্লাহ তাআলা বিলুপ্ত গরি দিয়ে। লই গিয়ে গই। বড় বড় যে চারগুয়া আছে, এই চারগুয়ার মইধ্যে তিন্নুয়া, তাওরাত, ইঞ্জিল, জবুর, ইউনরে কাফের অলে, ইহুদি খ্রিস্টানে এনভাবে বিকৃত গইজ্জে যে, বর্তমান এই তিনুয়া কিতাবর সামনে রাইলে আল্লার হতা হন্নান, বন্দার বানাইয়া হতা হন্নান, ফরক গরন সম্ভব ন। এ হতাল্লাই ইহুদি খ্রিস্টানর আতত যে কিতাব আছে, ইবা সইত্য এন হইত ফাইত্তো ন। আল্লার কিতাব সইত্য আছে, আর কিতাব। আল্লাহ যে তওরাত ফাটাইয়ে, তওরাত ইবা সইত্য। আল্লাহ যে জবুর ফাটাইয়ে, জবুর ইবা সইত্য। আল্লাহ যে ইঞ্জিল ফাটাইয়ে, ইঞ্জিল ইবা। ইতারার সামনে যা আছে, এডে যদি হনো আয়াত আসল ইঞ্জিলর লই মিল আছে যায়, হনো মিল আছে ন চাই ন জানি, তাইলে ইবা সইত্য। আর যুন আসল ইঞ্জিলর লই হনো মিল নাই, উন বেগ্গুন মিছা। উনরে আল্লার কিতাব বুলি হইয়েরে মাইনষর সামনে চালাই দিয়ে দে। কি দিয়ে দে? কাফের অলে, দজ্জাল অলে, ইহুদি খ্রিস্টানর ফির অলে, মুলই অলে সমাজর মইধ্যে চালাই দিয়ে দে। সমস্ত কিতাব বেগ্গুন বিলুপ্ত অই গিয়ে। তওরাত, ইঞ্জিল, জবুর বিকৃত অই গিয়ে। বিলুপ্ত ন যে একমাত্র আল্লার কোরআন, যিবা হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাজিল অইয়ে। হনো রহমর এডে বিকৃত অই ন ফারে, বেশকম অই ন ফারে। এই ফইয্যন্ত 1500 বছর গিয়ে গই, হনো বর ফুতে এডে কলম ধরি ফোঁস দিত ন ফারে। আগর কিতাব বেগ্গুন সইত্য, তবে এডে কি আছে আঁরা ন জানি। কোরআনর মইধ্যে যিন হই, তওরাতর মইধ্যে ইয়ান আছে, বাস এই দুজানি যিয়ান তওরাতর মইধ্যে আছে, কোরআনর মইধ্যে। কোরআনরে বিশ্বাস গইজ্জে হিসাবে ইয়ানরে বিশ্বাস গইজ্জে। সমস্ত কিতাব বেগ্গুন সইত্য। এজমালি ভাবে, মোটামুটি ভাবে, এভাবে ইমান আনিবো। কোরআনে মজিদ সইত্য, কোরআনে মজিদ শুরু শেষ নির্ভেজাল, ভেজাল মুক্ত, ত্রুটি মুক্ত, বিকৃতি মুক্ত। এডে হনো কিয়া বিকৃতি গরি? কোরআনে মজিদর শুরু শেষ সইত্য বাস্তব। এহন ফইয্যন্ত যেতাইন আছে বেগ্গিন আল্লার কালাম, আল্লার বাণী। বেগ্গিন হার কালাম? আল্লাহ তাআলার কালাম, আল্লাহ তাআলার বাণী। এডে হনো রহমর কি নাই? ভেজাল। আল্লাহ তাআলা গোডা কোরআনত প্রত্যেক আয়াতত, প্রত্যেক বাক্যত যিয়ান যেনে হইয়ে এনে বাস্তব। এ হতার উঅর যারা ইমান আইন্যে, এ হতা ইনির উঅর যারা, والذين يؤمنون بما أنزل إليك وما أنزل من قبلك, যারা ইমান রাকে, যে মহান গ্রন্থ অনর উঅর নাজিল অইয়ে, অবতীর্ণ অইয়ে, এই গ্রন্থ ইবার উঅর ইমান রাকে, অনর আগদি যেদুয়া গ্রন্থ নাজিল অইয়ে, উন বেগ্গুন সইত্য, এ হতার উঅর যারা কি রাকে? ইমান রাকে। والذين يؤمنون بما أنزل إليك وما أنزل من قبلك. ইয়া হতা হঅর অইয়ে, চাইরর অইয়ে। যারা গায়বর জগতে ইমান রাকে, নামাজ আদায় গরিবে। আল্লার দিয়া সম্পদ আল্লার ইচ্ছা মতে আল্লার রাস্তাত খরচ গরে। যে দুয়া কিতাব আল্লাহ তাআলা নবী অলরে নাজিল গইজ্জে, পয়গাম্বর অলরে নাজিল গইজ্জে, উন বেগ্গুন আল্লাহ তাআলার তরফত্তুন বাস্তব সইত্য গ্রন্থ কিতাব ইমান রাকে। কোরআনে মজিদ আদ্যন্ত শুরু শেষ প্রত্যেক শব্দে শব্দে নির্ভুল নির্ভেজালভাবে সইত্য, এ হতার উঅর কি রাকে? তইলে হর এই হতা চাইয়র। وبالآخرة هم يوقنون. 5 নম্বরত আল্লাহ তাআলা মোটামুটিভাবে দুয়ো জগৎ সৃষ্টি গইজ্জে। উগ্গা দুনিয়ার জগৎ আর উগ্গা আখেরাতর জগৎ। মওতর আগ ফইয্যন্ত ইবা দুনিয়ার জগৎ। মওত লইয়েরে সামনে ইবা আখেরাতর জগৎ। দুনিয়ার জগৎ সংকীর্ণ, আখেরাতর জগৎ শুরু আছে শেষ নাই, বিশাল মহা অনন্ত। হতা বুঝত আইয়ের না? জগৎ ইবা যেন দুনিয়ার জগৎ বাস্তব সইত্য, তোর চোগে দেহর, তোর হানে হুনর, তোর সর্ব অঙ্গ প্রত্যঙ্গ অনুভব গরর বন্দা। ইবা সইত্য যে। আখেরাতর নামে যে জগৎ আছে, যিবা গায়বর জগৎ, যিবা হডিয়ার জগৎ, আখেরাতর জগৎ ইবা গায়বর জগৎ। আখেরাতর জগৎ ইবা হডিয়ার জগৎ, ইবা অদৃশ্য জগৎ। আল্লাহ তাআলা ইবারে গুরুত্ব দিয়েরে উল্লেখ গরেদ্দে, এহনো আগো দুনিয়ার কাফের অলে আখেরাতরে ন মানে। আগর কাফের অলে এহনো আখেরাতর জগৎ ইবারে মানি ন লয়। একচেটিয়া কাফের অল। কিছু কাফের বাদে। ইহুদি কাফের ইতারা আখেরাতরে মানে, তবে ফুরা ন মানে। খ্রিস্টান অলে আখেরাতরে মানে, ফুরা ন মানে। হিন্দু অলে আখেরাতর নামে হনো জগৎ ন মানে। বৌদ্ধ অলে আখেরাতর নামে হনো জগৎ ন মানে। জুম্মা সাম্মা আখেরাতর জগতে হনো জগৎ। এই জাপানি অলে, থাইল্যান্ড অলে, উন বেগ্গুন মগ, চায়না অলে, গোডা পৃথিবীর নাস্তিক অলে আখেরাত হইতে আখেরাতর নামে হনো জগৎ আছে মোটেই ন মানে। নবী অলর লই কাফের অলর লই বেশি ধসাধসি অই গেছে আখেরাতর জগৎ লইয়েরে। এ হতাল্লাই আল্লাহ তাআলা ইবারে বিশেষভাবে গুরুত্ব দিয়েরে বয়ান গরেদ্দে। وبالآخرة هم يوقنون. আখেরাতর নামে যে জগৎ আছে, বাস্তব সত্য জগৎ, মওতত্তুন লই মওতর ফরত্তুন একবারে জন্নত, বেহেশত, জাহান্নাম, একবারে শেষ যেতাইন আছে, ইন বেগ্গিন আখেরাত। আখেরাতর জগৎ ইবা বিশাল জগৎ। ইবা এমন এক মহাসাগর, যেডে ঠাইয়র হনো উফায় নাই। আল্লাহ তাআলা ফরমান, আখেরাতর নামে যে জগৎ আছে, এই জগৎ ইবার প্রতি যারা মজবুতভাবে একিন রাখে, বিশ্বাস রাখে, মজবুতভাবে কি রাখে? বিশ্বাস রাখে। হতা হোয়ান অইয়ে? ফাঁচকান। গাইবর জগতে বিশ্বাস রাখে, নামাজ আদায় গরে, আল্লার দেয়া নিয়ামত আল্লার ইচ্ছা মতো হরচ গরে। কোরআনর উঅরে ইমান রাকে, কোরআনর আগে যেদুয়া কিতাব নাজিল অইয়ে, অন বেগ্গুনর উঅরে ইমান রাকে। আখেরাতর নামে যে জগৎ আছে, এই জগৎ ইবার প্রতি পরিপূর্ণ ইয়াকিন রাকে। হন? ফাঁচখান নয়? ফাঁচখানর মইধ্যে দুইয়ান বাদে আর তিন্নান সরাসরি ইমানর হতা। ফাঁচখানর মইধ্যে দুইয়ান বাদে, দুইয়ান কিন্তু আমলর হতা। ফাঁচখানর মইধ্যে আমলর হতা হয়। নামাজ আদায় গরে, আল্লার দিয়া সম্পদ, আল্লার দিয়া মাল, আল্লার ইচ্ছা মতো, আল্লাহ যিয়ত হয়, ইয়ত খরচ গরে। এই দুইয়ান এই যে কি? আমল সম্পর্কে। এই দুইয়ান কি সম্পর্কে? ফাঁচখানর মইধ্যে আর তিন্নান ইমান সম্পর্কীয়। কি সম্পর্কীয়? ইমানর গুরুত্ব বেশি। ইমানর গুরুত্ব অপরিসীম। ইমানর গুরুত্ব, এই ফাঁচখান জিনিস যার ভিতর আছে, এই ফাঁচখান জিনিস যারার ভিতর নির্ভেজালভাবে, পরিপূর্ণভাবে আছে, মোমেন হইবো যে উনরে, মুসলমান হইবো যে উনরে। ইতারা ছাড়া মোমেন আর কেউ ন। ইতারা ছাড়া মুসলমান আর কেউ ন। এই ফাঁচখান হতার ব্যাখ্যা কিয়ামত পর্যন্ত চলিবো যে ফুরাইতো ন। এই ফাঁচখান হতার ব্যাখ্যা কিয়ামত পর্যন্ত কি চলনত থাইবো যে ফুরনর হনো হতা অইতো ন। এই ফাঁচখান জিনিস যার ভিতরে আছে পরিপূর্ণভাবে, আল্লাহ তাআলা বন্দার হেদায়েতর লাই কোরআন নাজিল গইজ্জে দে। বন্দারে যে হেদায়েত নাজিল দিয়ে কোরআনর মাধ্যমে, যে বন্দাত্তে ফাঁচখান জিনিস আছে, বন্দা ইবে আল্লার দিয়া হেদায়েতর উঅর প্রতিষ্ঠিত আছে। আল্লাহ নিজে স্বীকার গরের, أولئك على هدى من ربهم। এই জাতর মানুষ, উলাইকা মানে এই জাতর মানুষ, এই জাতর মানুষ মানে যারাত্তে ফাঁচখান জিনিস অদা অদা আছে। যারাত কি আছে? এই ফাঁচখান জিনিস অদা অদা আছে মানুষ উন, তারার মালিকর তরফত্তুন তারার হেদায়েতর লাই যে কিছু নাজিল গইজ্জে দ্বীন ধর্ম, এই দ্বীন ধর্মর উঅর তারা প্রতিষ্ঠিত আছে। তার মানে তারা মোমেন, তারা মুসলমান। তারার মালিকর তরফত্তুন যে হেদায়েত অবতীর্ণ অইয়ে, এ মানুষ উন এ হেদায়েতর উঅর প্রতিষ্ঠিত আছে। যারাত্তে হয়ান জিনিস আছে, ফাঁচখানর মইধ্যে হনো ভেজাল নাই, হনো ত্রুটি নাই, হনো কমি নাই। أولئك على هدى من ربهم وأولئك هم المفلحون। এই জাতর মানুষ উন তারার মালিকর প্রদত্ত হেদায়ত মতে আছে। এই জাতর মানুষ উনেই মাত্র সফলকাম, কামিয়াব। দুনিয়ার মইধ্যে কামিয়াব ইতারা, আখেরাতর মইধ্যে কামিয়াব ইতারা। দুনিয়ার মইধ্যে কামিয়াব, আল্লাহর রেজামন্দির বিরুদ্ধে হায়াত কাটাইবো যে ইতারা আখেরাতর মধ্যে কামিয়াব, তার মানে অফুরন্ত শান্তি, অফুরন্ত সম্মান, অফুরন্ত হায়াত, অফুরন্ত নিয়ামত ফাইবো যে ইতারা। আর কেউ ন। আর কেউ ফাইতো ন। তারপরে ফরমাদ্দে আল্লাহ তাআলা কাফেরর হতা। والذين كفروا، والذين كفروا, আর যারা অস্বীকার গইজ্জে, অমান্য গইজ্জে, ইনকার গইজ্জে। অস্বীকার গইজ্জে যে কিয়রে? গায়েবর জগতর হতা আল্লাহ তাআলা হইয়্যে দে কোরআনত। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান গইজ্জে দে তান পবিত্র সুন্নতত। এই জগত ইনর বাস্তবতারে যারা অস্বীকার গইজ্জে, ইন বেগ্গিনর বাস্তবতারে অস্বীকার গইজ্জে, অথবা এক্কানর বাস্তবতারে অস্বীকার গইজ্জে। বেগ্গিনর বাস্তবতারে অস্বীকার গইজ্জে, ইনকার গইজ্জে, ন বুলি হইয়্যে, মিছা বুলি হইয়্যে। অথবা যে হনো এক্কানরে কি গইজ্জে? অস্বীকার। এই কাফের হঅ দে ইতারারে। والذين كفروا, যারা অস্বীকৃতি জ্ঞাপন গইজ্জে গায়েবর জগতে ঈমান আননে, গায়েবর জগতর বাস্তবতারও অস্বীকৃতি জ্ঞাপন গইজ্জে, অস্বীকার গইজ্জে। গায়েবর জগত এক্কান এক্কান গরি প্রত্যেকখান বাস্তব সত্য এক্কানরে ইনকার গইজ্জে, অস্বীকার। নামাজ আল্লাহর দিয়া ফরজ অর্ডার, নামাজর ফরজরে যারা অস্বীকার গইজ্জে, নামাজ ফরজ অনরে যারা অস্বীকার। والذين كفروا, নামাজরে তুচ্ছ গরি, হেয় গরি, এরে নামাজরে অস্বীকার গইজ্জে। নামাজরে তুচ্ছ গরন, নামাজরে হেয় গরন, ইবা নামাজরে অস্বীকার গরন। যারা কাফের অই গিয়ে, কুফরি হাম গইজ্জে, তার মানে গায়েবর সমস্ত জগতরে অস্বীকার গইজ্জে, অথবা যে হনো এক্কানরে অস্বীকার। নামাজ আল্লাহ ফরজ গরি দিয়ে দে, ফরজ অনরে ইনকার গইজ্জে। নামাজরে তুচ্ছ গরি, হেয় গরি, এরে নামাজরে ইনকার গইজ্জে। সম্পদ বেগ্গিনর মালিক আল্লাহ, ইয়ানরে যারা অস্বীকার গইজ্জে। সমস্ত নিয়ামত বেগ্গিনর মালিক হন? সমস্ত নিয়ামত বন্দারে দেদ্দে আল্লাহ, এরে দইন্যা আর কেউ নাই। ومما رزقناهم, যেতাইন নিয়ামত আঁই তারারে দির। দেদ্দে হনে? আল্লাহ দেদ্দে ইয়ানরে যারা ইনকার গইজ্জে, অস্বীকার গইজ্জে, আল্লাহ দেদ্দে ন বেগ্গিন। নাউজুবিল্লাহ, দেব দেবতায় দেদ্দে। এতল্লাই দেব দেবতারে রাজি রাখন ফরের, খুশি রাখন ফরের, সইদা গরি। ইতারার নামে জন্তু ভেট দি। কথা বুঝি? সমস্ত নিয়ামতর মালিক আল্লাহ। আল্লাহর দিয়া নিয়ামত আল্লাহর ইচ্ছা মতো খরচ গরন ফরিবো, ফরজ। ইয়ানরে যারা অস্বীকার গইজ্জে, ইনকার গইজ্জে। আল্লাহর দিয়া নিয়ামত আল্লাহরে যখন দিয়া আঁই মালিক, আঁর ইচ্ছা মতো খরচ গইজ্জুম, আল্লাহর ইচ্ছা মতো নাউজুবিল্লাহ খরচ গইত্তাম, এন হইয়্যে। আঁর ফইসারে আঁই ফেলাই দিয়ুম, যেন মনে গইজ্জুম, হনে কি হইতো? তোর ফইসা অইলে না, তোর ফইসা নয়, বেগ্গিন আল্লাহর। বেগ্গিন কার? ومما رزقناهم, আল্লাহ ফরমাদ্দে, বেগ্গিন আঁই দিয়ে দি। এই হতা ইনরে যারা ইনকার গইজ্জে, অস্বীকার গইজ্জে, অমাইন্য গইজ্জে। والذين كفروا। সমস্ত আসমানি কিতাব হক, এজমালিভাবে হক জানন ফরিবো, বিশ্বাস গরন ফরিবো। ইয়ানরে যারা অস্বীকার গইজ্জে, ইনকার গইজ্জে, অমাইন্য গইজ্জে। সমস্ত আসমানি কিতাব বিলুপ্ত অই গেইয়ে। যা হউগ্গা নামে মাত্র আছে, বেগ্গুন বিকৃত অই গেইয়ে। এক কোরআন বাদে, এ হতা ইয়ানরে যারা অস্বীকার গইজ্জে, এ হতা ইয়ানরে যারা কোরআনে মজিদর আদ্যন্ত শুরু শেষ প্রত্যেকটা আয়াত, প্রত্যেকটা বাক্য আল্লাহর কসম সত্য বাস্তব। ইয়ানরে যারা অস্বীকার, অথবা কোরআনে মজিদর যে হনো উগ্গা আয়াতরে, যে হনো আয়াতর সরাসরি অর্ডাররে অস্বীকার গইজ্জে, অমাইন্য গইজ্জে। কাফের হারে হঅ? যেন বাংলাদেশর মইধ্যে নাকি কিছু মাইয়াফোয়াইন কোরআনর ব্যাপারে আপত্তি তুইল্লে, ইসলামর ব্যাপারে, ইসলামর মইধ্যে সম্পদ বন্টন গরের বৈষম্য আছে, ইনসাফ ন গরে, বেশকম গইজ্জে, হাতিল গইজ্জে। কোরআনর ভুতরে বৈষম্য আছে বুলি হইলে তে কাফের ন? হন না? এই মাইয়াফোয়াইন বেগ্গুন কাফের। সন্দেহ ছাড়া কাফের। যারা ইতারার হতা ইয়ানরে হক বুলি হয়, সত্য বুলি হয়, বাস্তব বুলি হয়, ইতারা কাফের। মরতফোয়ারে যেন 2 আনা দিয়ে, মাইয়াফোয়ারে 2 আনা দঅন ফরিবো। মরতফোয়ারে যেন হ আনা দিয়ে, ভাইয়রে যেন 2 আনা দিয়ে, বইনরে হ আনা দঅন ফরিবো। ন, ইয়ান ইনসাফ অইতো ন, জুলুম অইবো। নাউজুবিল্লাহ। কোরআনর এক্কান হুকুমরে অস্বীকার গইজ্জে, ইনকার গইজ্জে, জুলুম হইবো, ইনসাফ ন বুলি হইবো। والذين كفروا। কাফের হারে হয় আল্লাহ বুঝার দে। ফর্দা ইবা ফরজ। কোরআনে ফরজ গইজ্জে, আল্লাহ ফরজ গইজ্জে কোরআন। ফর্দা গরন মানে নারী স্বাধীনতা ছিন্ন গরন, নারী স্বাধীনতা খর্ব গরন। এন যারা হইয়েরে কোরআনর এই আয়াতরে অস্বীকার গইজ্জে, ইনকার গইজ্জে, কাফের হারে হয় বুঝার দে। والذين كفروا، والذين كفروا। এইভাবে আখেরাত হইতে এই বিশাল জগতর ভুতর যেতাইন, এই বিশাল জগত লইয়েরে আল্লাহ তাআলা বিস্তারিত বর্ণনা কোরআনত রাইক্কে, বিস্তারিত বর্ণনা হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান পবিত্র হাদিস ও সুন্নতত রাইক্কে। ফুরা আখেরাতরে অস্বীকার গইজ্জে। ফুরা আখেরাতর ইতাত্তে যিন গম ন লাগে, এক্কান অক, দুইয়ান অক, হয়েক্কান অক, অস্বীকার গইজ্জে। উন বেগ্গুন কাফের। উন বেগ্গুন, والذين كفروا, যারা কাফের অই গিয়ে। আল্লাহর মধ্যে যারা কি অই গিয়ে? যারা অস্বীকৃতি জ্ঞাপন গইজ্জে। والذين كفروا মানে যারা অস্বীকৃতি জ্ঞাপন গইজ্জে। سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون। ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইতারারে আল্লাহর ভয় দেখাইলেও ন দেখাইলেও, জাহান্নামর ভয় দেখাইলেও ন দেখাইলেও, কবরর আজাবর ভয় দেখাইলেও ন দেখাইলেও, হনো অবস্থাত এই কাফেরে ইমান আইনতো ন। কাফের যিবা এমন ভয়ানক উগ্গুয়া জানোয়ার, কাফেরর কুফরি এমন এক ভয়ানক দোষ, এই দোষান একবারে যার ভিতরে গাড়ি গেইয়ে, لا يؤمنون, ইতারা কি আইনতো ন? ইমান আইনতো ন। والذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. জাহান্নামর হতা হইতে হইতে রুহ দি ফেলাইল, ইমান আইনতো ন। জাহান্নামর হতা ন হই জন্নতর হতা হইল, ইতারারে কি আইনতো ন? আল্লাহর আজাব কঠিন, কিয়ামত পর্যন্ত চিল্লাইলেও ইমান আইনতো ন। আল্লাহর নিয়ামত অসীম অনন্ত, কিয়ামত পর্যন্ত বুঝাইলেও এই জালেম কি আইনতো ন? আল্লাহর ইমান আইনতো ন, আল্লাহর নিয়ামতর ইমান। ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة. আল্লাহ তাআলা ইতারার অন্তরর মধ্যে সিল গরি দিয়ে, ইতারা সত্য বুঝতো ন। وعلى سمعهم, আল্লাহ তাআলা ইতারার শ্রবণ শক্তির মধ্যে সিল মারি দিয়ে, হক হতা হুনতো ন। وعلى أبصارهم غشاوة। এই কাফেরর চোগর মধ্যে ফর্দা ফরি গিয়ে, কি ফরি গিয়ে? কাফেরর চোগত দুনিয়ার নাচ, গান, রং, তামাশা, যত নোংরামি আছে, ইনর ফর্দা ফরি গিয়ে। ইনর ফর্দা হডে ফরি যায়? কাফেরর চোগত, কাফেরর চোগত, কাফেরর চোগত। وعلى أبصارهم غشاوة أولئك لهم ولهم عذاب عظيم। আল্লাহ তাআলা ফরমান যে বিশাল ভয়ানক আজাব ইতারাল্লাই তৈয়ার রাহা গিয়ে। কারাল্লাই? জাহান্নাম, জাহান্নামর বিশাল ভয়ানক আজাব তৈয়ার রাহা গিয়ে দে কারাল্লাই? কাফেরল্লাই, কাফেরল্লাই। জন্নতর অফুরন্ত নিয়ামত, অফুরন্ত শান্তি, অফুরন্ত সম্মান, অফুরন্ত হায়াত তৈয়ার রাহা গিয়ে দে মোমেনল্লাই। কাল্লাই? আল্লাহ তাআলা আঁরারে আয়াত ফুনাই জীবন মউত পর্যন্ত ইয়াদ রাখিবার তৌফিক দান গরুন। যেনে বুঝে, এনে বুঝত যেন থাকে, আল্লাহ তাআলা আঁরারে তৌফিক দান গরুক। وآخر دعوانا الحمد لله. اللهم صل على سيدنا.